ครับ บานนี้ ผึ้งโงกแดงเนาะครับ บานนี้ไข่นะครับ อีกนะครับ ไข่งามเลย งามๆ นะครับ นะครับ อู้ มื้อนี้มีทั้งตูมทั้งไข่ทั้งบาน เอาเหลืองนี่ก็มาตูมละโงกดงนะครับ นะครับ อย่างหนึ่งอาการ อาการก็ยังเป็นตุ่มเนาะ นะครับ นอนโรงพยาบาล นอนสองคืน สองคืนจ้ะ สวัสดีครับผม สวัสดีพ่อใหญ่พ่อแม่พี่น้องลุงป้าน้าอาทุกท่านนะครับ สวัสดีเอฟซีทุกท่านนะครับผม วันนี้ก็มาพ้อกันกับบ่าววินผู้เดียวนะครับผม เพราะว่าเฝ้าน้องกูเกิลอยู่โรงพยาบาลนะครับ นอนโรงพยาบาลมาคืนที่สองแล้วครับ มื้อนี้อาจสิได้ออกอยู่นะครับ ตอนบ่ายๆ ครับ มื้อนี้ก็เข้าป่าหาเห็ดนะครับ เริ่มต้นมาค้ำเต็นก่อนนะครับ ออกพะลานนะครับผม ในเขตบ้านหนองแปน หมู่ 3 ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีนะครับ ก็พ้อกันในเช้าวันศุกร์ที่ 4 นะครับผม 4 สิงหาคม 2566 นะครับ ไปลุ้นกันเบิ่งสิมีเห็ดหยังแหน่นะครับ เริ่มต้นเข้ามาว่าแม่นเห็ดแล้วครับนะครับ เห็ดละโงกเหลืองนะครับ สองจูม สามนะครับ ว่าแม่นสองครับ ใบไม้ปกเพิ่นตูมนี่หั่น ว้า สามตูมแรกแหกหมานนะครับ เห็ดเผิ้งดำนะครับ บาด อ้อ หลุดมือ ดอกงามๆ เลยนะครับ เห็ดละโงกครับ บานนี้ มาเห็ดเผิ้งดำแล้วนะครับ ละโงกขาวนะครับ บาน โอ้ย แมงกินเพิ่นนะครับ เหลือบิ่งหนึ่ง จักยังไดครับ นี่ครับ ลักษณะดอกเพิ่นสิเป็นแนวนี้นะครับ ถ้าเป็นเห็ดละงากนี่สิบ่มีแนวนี้นะครับ คันตูมเพิ่นนะครับ โอ้ คันไข่เพิ่นครับ นี่นะครับ ตูมกับไข่เพิ่น เอาไข่ก่อนนะครับ เอาสีเหลืองนะครับ บาน อีกสองนะครับ ละโงกเหลือง นี่นะครับ ผมเปิดไว้ว่างั้นนะครับ เรียงเลยสายไปเลยครับ ทั้งไข่ทั้งตูมนะครับ นะครับ เก็บครับบาน โอ้ ไข่คืองามครับ จิ้มเด้งเลยนะครับ นี่นะครับ อันนะครับ ออกมาพะลานปราสาทนะครับ บาน เทิงค้ำเต็นขึ้นมา เห็นแล้วครับ ละโงกเหลืองครับ เดี๋ยวสิพาไปเบิ่งหม่องปกไข่ไว้นะครับ อยู่ใกล้ๆ กันนี่แหละครับ สิยังบ่เนาะครับ จั่ง ไปนะครับ เอาอีกกันตูมหนึ่ง นี่นะครับ โพนนี่กำลังเห็นตูมหนึ่งนะครับ ไข่หน่อยก็ยังหน่อยคือเก่าอยู่ครับ ไข่หน่อยเพิ่นยังหน่อยคือเก่าอยู่ โอ้ พี่สอดมาโพนพี่อีกนะครับ ตูมหนึ่ง อ่ะ เก็บกันครับบาด อ๋อ ส่วนทางนี้จนบานนะครับ หักขาเอาเลยนะครับ วิธีเก็บเห็ดบานนะครับ นี่เด้ตูมเพิ่นนะครับ ไข่ก็มีเพิ่นขาวๆ สอดออกมาทางพื้นพี่นะครับ งามๆ นะครับ เอาไข่นะครับไป ตัวนี้เหลืองแท้นะครับ มีอีกสองนะครับ ตูมงามเลยนี่ เอาไข่นะครับ สีเหลืองนะครับ ไข่ละโงกขาวบ่ครับ ไข่ใหญ่ขนาด เหมือนสีหัวเพิ่นนะครับ นี่ครับ สีขาวๆ สองไข่ครับ เป็นไข่สีเหลืองครับ เปิดหัวไว้เรียบร้อย สองไข่ครับ บานสีขาวนะครับ บานเหลืองนะครับ ได้ดอกหนึ่ง เอาบานแล้วก็ไข่นะครับ ตัวนี้ไข่ละโงกขาวครับ เช็คหัวเรียบร้อย ตูมสีส้มครับ บาน นี่ครับ ไข่นะครับ บาน ย้ายกันมานี่แหละครับ สีเหลือง ไข่หนึ่งครับ บานเบิดนะครับ ขาว บานแข็งอยู่ครับ แกงแซ่บๆ เลย หักขานะครับ นะครับ บานแล้วก็ไข่ครับ บาน โอ้ ขาวนะครับนี่ ทางพุ้นตูมงามๆ อยู่นะครับพุ้นนะ เหลืองครับบาด ตูมหนึ่ง นี่ก็บานนะครับ บานนี้ไข่นะครับ ไข่เห็ดระโงกดงนะครับ มันหัวตัวนี้อีกนะครับ ไข่งามเลย เอ้ย มันเป็นไข่ห่านครับ นะ อีกสองไข่ครับ ตัวนี้เห็ดระโงกอิหยัง ตัวนี้ระโงกเหลืองนะครับ เกิดแจมกันเลยนะครับ นะ หม่องสังเกตน้ำหนักเพิ่นสิเบาเด้อครับ จะเป็นไข่เห็ดระโงก ถ้าไข่เห็ดระงากนี่น้ำหนักสิหลายนะครับ นี่ครับบานนี้ ระโงกแดงนะครับ ไปเลยครับบาน อู้ หล่นเลยนะครับ ระโงกแดง ทั้งเหลือง ทั้งแดง ทั้งขาวนะครับ มื้อนี้ นะครับ เห็ดเผิ้งแดงข้ามนะครับบาน หรือว่าเผิ้งแดงขาฮ้าง แต่ขาตันอยู่ครับ นี่ครับ เห็ดเผิ้งดำนะครับ หรือว่าเห็ดเผิ้งถ่านบาน อีกนะครับ จุ่มบานนี้ จุ่มนี่สามดอกครับ เห็ดแดง ตูมงามๆนะครับ แดงมาก เห็ดเผิ้งขาวน้อยครับ นะครับ อีกดอกหนึ่งครับ ตูมนะครับ ขาขาวๆนะครับ หลังดำท้องขาว ตัวนี้แม่นเห็ดหยังหนอครับ ไข่เห็ดระโงกนะครับ เสียงพี่น้องก็มาหลายเลยครับมื้อนี้ ไข่เห็ดระโงกขาวใหญ่เลยเนาะ นี่อีกไข่หนึ่งครับ ไข่เห็ดระโงกขาวนะครับ อีกสองไข่นะครับ ซ้ำนี่ก็ฮู้เลยนะครับนี่ เห็นบ่ครับ หัวขาวๆ เห็ดระโงกครับ ถ้าเห็ดระงากซ้ำนี่สิบ่ทันมีดอกนะครับ แต่ตัวนี้สิมีดอกแล้วนะครับ อีกนะครับ เห็นไกลๆ ตัวนี้เหลืองแล้วผมว่านี่ ขาวคือกันครับ ไข่หนึ่ง ครับ อู้ มื้อนี้มีทั้งตูมทั้งไข่ทั้งบาน อู้ ตูมหน่อยก็มีใจ นะครับ เอาเหลืองนี่ก็มาตูมระโงกดงนะครับ ตูมเห็ดเผิ้งขาลายนะครับ เห็ดเผิ้งขาวน้อยนะครับ ดอกงามๆเลย ตูมเพิ่นครับ ไข่เห็ดระโงกเหลืองแน่แต่เก่าหม่องนี้ นะครับ นี่นะครับ ลงมาฮอดป่าหนองแปกนะครับ ตอนนี้ก็เที่ยง 51 แล้วนะครับ ไปเบิ่งผลงานก่อนนะครับ สิพาครับไปเบิ่งน้องกูเกิลนะครับ กับน้องหนึ่งมาแล้วนะครับ บ่ได้ให้พ่อแม่พี่น้องพ่อแม่แม่ใหญ่เบิ่งโดนแล้วครับ นี่นะครับ เห็ดเฮามื้อนี้ครับ หลากหลายชนิดนะครับ ทั้งใต้ก็เป็นเห็ดละโงกเหลืองนะครับ ส่วนมากก็มีขาวมีแดงแกมกันขึ้นในคลิปแล้วนะครับ มื้อนี้ เต็มตาครับ ถือว่าเต็มตานะครับ มามาตรฐานที่เก่านะครับ ขนาดมาผู้เดียวมื้อนี้นะครับผม ไปครับ ไปพ้อกันในบ้านเพิ่น ไปเบิ่งน้องกูเกิลกับน้องหนึ่งนะครับ นะครับ ก็มาฮอดในบ้าน น้องกูเกิลกับน้องหนึ่งมาพอดีนะครับ กลับมาจากโรงพยาบาลนะจ้า นี่เด้อเห็ด เห็ด อู้ย เห็ดโงก ขี่มานำทาง ขี่มานำทางหยอกมาเลย 300,000 ขุมครับ แถวนี้บ่แม่น 3,000 โบก 300,000 โบกนะครับ ทางแถวนี้ เป็นไงน้องหนึ่งอาการ อาการก็ยังเป็นตุ่มเนาะ นะครับ นอนโรงพยาบาล นอนสองคืน สองคืนจ้ะ กำลังลุกใหม่พอดี จ๊ะเอ๋ไป จ๊ะเอ๋ จ๊ะเอ๋ เฮ็ดตาใหญ่แหน่ กำลังนอนตื่น ตาใหญ่เร็ว เพิ่น กำลังงอแงวะ กำลังงอแง กำลังนอนตื่น สวัสดีจ้าเนี่ยเร็ว สวัสดีจ้า ธุจ้านะ สวัสดีจ้า ธุจ้านะ โอ้ย คนนอนตื่นใหม่ สวัสดีจ้า พ่อใหญ่แม่ใหญ่เนี่ยเร็ว เห็นบ่ ได้ยินบ่ อ่ะยืน อ่ะยืน มันจะตึงๆ มึงไว้ ไม่ยืนเลย กำลังนอนลุกใหม่นะครับ คาดว่ามื้ออื่นนี่กับน้องหนึ่งสิได้ไปป่านำอยู่เนาะ จ้า ไปหาเห็ดครับ เห็ดละโงกกำลังออกหลายเนาะนี่เนาะ แม่น จะไปผู้เดียวนะครับ กับได้ซ้ำนี่ก็ถือว่าคักอยู่ได้เนาะน้องหนึ่ง จ้า ถือว่าหมานอยู่เนาะ นะครับ โอ้ย อารมณ์บ่ดี ตาใหญ่ ตาใหญ่ไว้ บ่ดีของมัน เหม็น เหม็น เฮ็ดเหม็นได้ไว้ เหม็น หมู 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 เหม็น เหม็น นะครับ พี่น้อง สำหรับคลิปนี้น้องหนึ่งกับไอ้วิน น้องหนึ่งบ่ได้ไปหาแล้วจ้ะ แต่ว่าไอ้วินไปหาแล้วจ้ะ เพราะน้องหนึ่งเฝ้ากูเกิลเนาะจ้ะเนาะ ก็ถือว่าหมานอยู่จ้ะพี่น้อง แต่ตาหนึ่งอยู่เนาะจ้ะ ส่วนมากจะเป็นไข่เห็ดละโงกเหลืองเนาะจ้ะเนาะ สำหรับคลิปมื้อนี้ถ้ามักก็อย่าลืมกดไลค์ด้วยจ้า ถืกใจอย่าลืมกดแชร์ อย่าลืมกดติดตามน้องหนึ่งกับไอ้วินด้วยจ้ะ เพื่อสิบ่พลาดคลิปใหม่ๆ เนาะจ้ะเนาะ ว่าน้องหนึ่งกับไอ้วินสิพาพี่น้องไปหาเห็ดอยู่ไสแหน่ หมานบ่เนาะจ้า สำหรับคลิปมื้อนี้ สวัสดีจ้า พ้อกันคลิปหน้าเด้อจ้า บ๊ายบาย เอาละนะครับ พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอาทุกท่านนะครับ สำหรับการเข้าป่าหาเห็ด แล้วก็มาเบิ่งอาการน้องกูเกิลออกมาจากโรงพยาบาลนะครับ มื้อนี้ในวันศุกร์ที่ 4 นะครับผม 4 สิงหาคมก็ผ่านไปได้ดีนะครับผม หลังจากเมื่อวานก็พักไปมื้อหนึ่ง พาน้องกูเกิลไปนอนโรงพยาบาลนะครับ ก็ดีขึ้นแล้วครับ ได้ออกแล้วมื้อนี้ครับผม ก่อนจากกันมื้อนี้นะครับ ขอขอบคุณ ขอบคุณทุกกำลังใจและความห่วงใยนะครับผม ขอบคุณทุกการกดไลค์กดแชร์ครับ ขอบคุณทุกการกดติดตามนะครับผม ขอบคุณทุกคอมเมนต์นะครับ ที่ร่วมคอมเมนต์เข้ามานะครับผม ผิดพลาดประการใดตอบช้าบ่ทันใจแหน่ก็ขออภัยไว้นำนะครับ อย่างหนึ่งที่ขาดบ่ได้นะครับ ขออำนวยอวยชัยพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอาทุกท่าน จงประสบสมหวัง จะโชคดีโชคหมาน อย่ามีโรคภัยร้ายใดๆ มาก้ำก่าย สุขทั้งด้านร่างกายและก็จิตใจ คิดหวังสิ่งใดขอให้สมความมุ่งมาดปรารถนา ร่ำรวยเงินทองยิ่งๆ ขึ้นไปครับผม สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับ พ้อกันมื้อใหม่ครับผม บ๊ายบาย เร็ว บ๊ายบาย บ๊ายบาย